రై రై రారా సమయం లేదురా 10th క్లాస్ ఎగ్జామ్ వచ్చేసాయిరా రై రై రారా విజయం నీదేరా చదివిందంతా రివిజన్ చెయ్యాలరా పొద్దున్నే లేచేరా ఇంపార్టెంట్ చదివేరా కావాల్సింది సర్దేరా స్లిప్పులు పక్కన పెట్టేరా భయం పీకి పారేరా క్వశ్చన్స్ అన్ని చదివేరా తెలిసింది ముందు రాసేరా నీ రాత చూసి ఇంప్రెస్ అయ్యి 100కి 100 నీకేయాలరా రై రై రారా ఇది 10th ఎగ్జామ్స్ రా నీ లైఫ్ లో రాసే ఫస్ట్ ఎగ్జామ్స్ రా రై రై రారా గెలుపే నీదేరా ఎగ్జామ్ హాల్కి టైంకి వెళ్ళాలరా చురుగ్గా సరిగ్గా రాసేసి వచ్చేయాలా మార్క్స్ వద్దన్నా